कुछ नहीं, हमारा तो काफी है। अच्छा हाय स्टूडेंट्स, वेलकम टू आवर चैनल केएमएस ट्यूटोरियल। स्टूडेंट्स, मैं ऑलरेडी मॉर्निंग मैं डिस्कस बायोलॉजी लो डिस्कस 9th चैप्टर अवर एनवायरनमेंट अवर कंसर्न अने चैप्टर संबंधी मॉडल बिट्स ये विधा उ एग्जाम पाइंट ऑफ व्यू बिट्स अनेस्तार एने दाखिल संबंधी चुदा सारी। ओके स्टूडेंट्स, सर चूस मन को बिट्स अनेस चुदा प्रीवियस बिट्स अवी मन की सो अवर एनवायरनमेंट संबंधी चूस ऑलरेडी मॉर्निंग मैं वीडियो अपलोड मैं चैनल चैप्टर संबंधी। ओके स्टूडेंट्स, चूँ मन इक फर्स्ट नाइन चैप्टर फिजिकल बायोलॉजी साइंस नाइन चैप्टर अवर एनवायरनमेंट अवर कंसर्न चैप्टर ऑलरेडी मॉर्निंग मैं डिस्कस अंदर सो वीडियो अपलोड चूसर। ओके स्टूडेंट्स, फर्स्ट मैं चूँ दीन फर्स्ट क्वेश्चन फस्ट क्वेश्चन चूँ स्टूडेंट्स, फस्ट क्वेश्चन इकड़ हू इंट्रोड्यूस्ड दि एकोलॉजिकल पिरामिड इन दि इयर 1927। ओके स्टूडेंट्स, फस्ट क्वेश्चन मन इकड़े हू इंट्रोड्यूस्ड दि एकोलॉजिकल पिरामिड मोटमोदारी इंट्रोड्यूस्ट साइंटिस्ट नेम अड़गर सो साइंटिस्ट नेम एवर चूँ चूँ इक ecological pyramid in the year 1927 ever charles darwin and charles babbage charles elton charles phillips so in alugutlo ever ma scientist manki ikkada ecological pyramid gunchi discuss chesa scientist name evaru ani nal chusinatlayite chudandi option vachesi itlo option c anedi correct answer avutundi students okay na option c is the correct charles elton already morning manu discuss chestunnam ee chapter sambandhinchi itlo charles elton is scientist ecological pyramid in the year 1927. okay students, 1927 lo ecological pyramid gunchi discuss chesina scientist charles elton. next tarvata second question chudandi, find out the correct answers in the given blanks. okay students, ikkada chusinatlayite find out the correct answers in the given blanks ani chepparu. ee blanks lo answer ikkada em undochu, ikkada chusi grass icharu, next vachesi enti idi manaki first producers untayi, next vachesi कंज्यूमर्स प्राइमरी कंज्यूमर सेकेंडरी कंज्यूमर टर्शियरी कंज्यूमर आधा क्वार्टरी कंज्यूमर अभी मैं चूस टाप कार्निवर अट्ठा मॉर्निंग आल मैं डिस्कस चैप्टर सो इक ग्रास ग्रास तरह इतना मन चूस ग्रास तरह चूँ ग्रास फ्राग हाक इच्छा लास्ट ग्रद्द। ओके इक चूँ टाइगर वूल्फ नैक्स्ट इकमें ग्रास ओपर स्नेक లేదు అంటే గో టు మ్యాన్ నన్ను అని చెప్పాం. సో మనం ఇక్కడ కానీ టైగర్ వల్ఫ్ అని తీసుకుంటే గ్రాస్ టైగర్ తింది కాబట్టి అసలు ఆన్సర్ రాదు. నెక్స్ట్ గ్రాస్ ఓపర్, గ్రాస్ వచ్చేసి మెడ తింటుంది కాబట్టి గ్రాస్ ఓపర్ ఓకే. నెక్స్ట్ ఫ్రాగ్, ఫ్రాగ్ ని స్నేక్ తింటుంది కదా, స్నేక్ స్నేక్ ని హాక్ తింటుంది కాబట్టి సో ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. ఓకే స్టూడెంట్, సెకండ్ క్వశ్చన్ కు వచ్చేసి ఆప్షన్ బి అనేది కరెక్ట్ ఆన్సర్ అని చెప్పుకోవచ్చు. ఓకేనా, తర్వాత థర్డ్ క్వశ్చన్ చూడండి. అదేవిధంగా ఈ థర్డ్ క్వశ్చన్ గాని చూసినట్లయితే విచ్ ఆఫ్ ది ఫాలోయింగ్ స్టేట్మెంట్ ఈజ్ కరెక్ట్, సో ఇటు ఇచ్చిన దానిలో ఏ స్టేట్మెంట్ కరెక్ట్గా ఉంది అని అడిగారు. విచ్ ఆఫ్ ది ఫాలోయింగ్ స్టేట్మెంట్ ఈజ్ కరెక్ట్, వెరీ వెరీ ఇంపార్టెంట్ బిట్స్ ఇవి మనకి అవర్ ఎన్విరాన్మెంట్ అవర్ కన్సర్న్ ఈ చాప్టర్ సంబంధించి బిట్స్ అనేది గ్యారెంటీ ఆఫ్ 2 బిట్స్ అనేది వస్తూ ఉంటాయి మన ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో. ఇవన్నీ కూడా ప్రీవియస్ బిట్స్ అనమాట, ఇవన్నీ కూడా ఏ విధంగా ఇస్తారు ఏంటి దానికి సంబంధించినట్టు చూడండి ఒకసారి. ఇక్కడ ఫుడ్ ఈజ్ ట్రాన్స్ఫర్డ్ ఫ్రమ్ వన్ ట్రోఫిక్ లెవెల్ టు అనదర్ అండ్ ఇట్ ఈస్ కాల్డ్ ఫుడ్ చైన్ అన్నాం. ఓకే స్టూడెంట్స్,
సో ఇదేముంది ఫుడ్ అనేది ఫుడ్ ఈజ్ ఏ ట్రాన్స్ఫర్ ఫ్రమ్ వన్ ట్రోపిక్ లెవెల్ టు అనదర్ ఇట్ ఈస్ కాల్డ్ ఫుడ్ చైన్ సో ఫుడ్ చైన్ అంటే ఏంటని డిస్కస్ చేస్తాం నెక్స్ట్ తర్వాత నెంబర్ ఆఫ్ ఫుడ్ చైన్స్ ఇన్ ఎకో సిస్టమ్ ఈజ్ క్రాస్ లింక్డ్ టు ఫార్మ్ ఫుడ్ వెబ్ ఓకే స్టూడెంట్స్ వాట్ ఈస్ ద ఫుడ్ వెబ్ ఫుడ్ వెబ్ అనేది ఎక్కడని చెప్పాడు నెంబర్ ఆఫ్ ఫుడ్ చైన్స్ అండ్ ఎకో సిస్టమ్ ఈజ్ క్రాస్ లింక్డ్ టు ఫార్మ్ ఆఫ్ ఫుడ్ వెబ్ నెక్స్ట్ తర్వాత చూడండి ది ప్లేస్ వేర్ అన్ ఆర్గానిజం లైవ్స్ ఈజ్ కాల్డ్ బయోస్పియర్ ఆర్గానిజమ్స్ లీవ్స్ ఇక్కడ మనం ఇక్కడ వచ్చేసి ఇక్కడ అవి ఎక్కడైతే నివసిస్తూ ఉంటాయో ఆ ప్రదేశాన్ని ఏమంటే బయోస్పియర్ అంటాము అని చెప్తున్నాను నెక్స్ట్ తర్వాత ఫోర్త్ ఆప్షన్ చూడండి ఏముందో ఆ స్పెషల్ పొజిషన్స్ విత్ ఇన్ ది ఫుడ్ వెబ్ ఇన్ విచ్ ది యానిమల్ ఫిట్ ఇన్ ఇట్స్ డిస్క్రైబ్డ్ యాజ్ ఇట్స్ నిచ్ సో నిచ్ అనేది ఏం తెలియజేస్తుంది యాక్చువల్గా స్పెషల్ పొజిషన్ విత్ ఇన్ ది ఫుడ్ వెబ్ ఇన్ విచ్ ద యానిమల్స్ ఫిట్ ఇన్ ది డిస్క్రైబ్డ్ యాజ్ ఇన్ ఇట్స్ సో నిచ్ అంటున్నాం సో ఇప్పుడు ఇట్లా తీసుకుంటే కరెక్ట్ స్టేట్మెంట్స్ అంటే ఏమై ఉండొచ్చు మనకి సో ఇక్కడ చూస్తే 1 and 2 అన్నారు 1 and 3 1 and 4 ఆల్ ది కరెక్ట్ సో మనం ఇట్లా చూస్తే ఫుడ్ చైన్ అనేది కరెక్టేను అదేవిధంగా నెంబర్ ఆఫ్ ఫుడ్ ఫుడ్ వెబ్ కూడా కరెక్ట్గానే ఉంటుంది నెక్స్ట్ బయోస్పియర్ కూడా కరెక్టేను అదేవిధంగా నిచ్ అనేది కూడా కరెక్టే ఓకే స్టూడెంట్స్ ఆల్ దీస్ ఆర్ కరెక్ట్ సో ఆప్షన్ డి అనేది కరెక్ట్ ఆన్సర్ అని చెప్పుకోవచ్చు మనం ఓకేనా థర్డ్ క్వశ్చన్ వచ్చేసి ఆప్షన్ డి ఈజ్ ద కరెక్ట్ ఆన్సర్ సో ఒకసారి చూసుకోవాలి స్టూడెంట్స్ వెరీ వెరీ ఇంపార్టెంట్ టాపిక్స్ ఇవన్నీ ఇవన్నీ వచ్చేసి ఒక్కొక్క క్వశ్చన్కి మనకి అసెస్మెంట్ రీజన్లో కూడా ఎక్కువగా ఈ టైప్ ఆఫ్ క్వశ్చన్స్నే ఇస్తూ ఉంటారు ఓకేనా ఇక్కడ మనం చూసినట్లయితే మన ప్రీవియస్ బిట్లో నిచ్ అనేది దేని తెలియజేస్తుంది అని అడిగారు కింద చూసుకుంటే స్పెషల్ పొజిషన్ విత్ ఇన్ ది ఫుడ్ వెబ్ అదేవిధంగా ఆ యొక్క రీజియన్లో ఫుడ్ ఏ విధంగా ఉంటుంది ఏంటనే విషయం తెలియజేస్తుంది కాబట్టి ఆ విధంగా ఒక్కొక్క పాయింట్ కూడా మోస్ట్ వెరీ వెరీ ఇంపార్టెంట్ మైకి నెక్స్ట్ తర్వాత క్వశ్చన్ చూడండి ఫోర్త్ క్వశ్చను ఈ ఫోర్త్ క్వశ్చన్ కానీ చూసుకుంటే ది ఫాలోయింగ్ పిక్చర్స్ రిప్రజెంట్ ది రిలేషన్షిప్ ఆఫ్ ఇక్కడ చూడండి ఒకసారి ఫోర్త్ ది ఫాలోయింగ్ పిక్చర్స్ రిప్రజెంట్ ది రిలేషన్షిప్ ఆఫ్ అంటున్నాడు సో అక్కడ రిలేషన్షిప్ మనం గమనించినట్లయితే అది ఏంది ఎనర్జీనా ఫుడ్డా ఎన్విరాన్మెంటా ఎకో ఫ్రెండ్లీనా చూడండి స్టూడెంట్స్ ఇది ఇదేం తెలియజేస్తుంది మనకి ఇక్కడ ది ఫాలోయింగ్ పిక్చర్ రిప్రజెంట్స్ ది రిలేషన్షిప్ ఆఫ్ డాష్ ఎనర్జీ ఫుడ్ ఎన్విరాన్మెంట్ ఎకో ఫ్రెండ్లీ దేని తెలియజేస్తుంది మనకి చూడండి అమ్మా ఇక్కడ దేని ఇక్కడ చూసినట్లయితే ఇది వచ్చేసి మనకి ఇక్కడ వెబ్ చైన్ మనం డిస్కస్ చేస్తున్నాం మార్నింగ్ ఈ యొక్క డయాగ్రామ్ కూడా నేను మామూలుగా బుక్లో మీకు టెక్స్ట్ బుక్లో చూపించున్నాను ఆల్రెడీ ది ఫాలోయింగ్ ఫిగర్స్ రిప్రజెంట్ ది రిలేషన్షిప్ దేని రిలేషన్ తెలియజేస్తుంది మనకి ఇక్కడ ఎనర్జీ ఎనర్జీ లెవెల్స్ కాదు ఓకేనా అదేవిధంగా నెక్స్ట్ తర్వాత చూసుకుంటే ఎన్విరాన్మెంట్ ఎన్విరాన్మెంట్ కూడా కాదు నెక్స్ట్ ఎకో ఫ్రెండ్లీ కూడా కాదు ఇక్కడ ఆప్షన్ ఏమవుతుంది ఆప్షన్ బి ఓకే స్టూడెంట్ ఫుడ్ ఇది ఫుడ్ వెబ్ గురించి డిస్కస్ చేస్తుంది ఈ యొక్క డయాగ్రామ్ చేస్తుంది అంటే ఫుడ్ అనమాట సో ఫోర్త్ క్వశ్చన్కి ఆప్షన్ బి అనేది కరెక్ట్ ఆన్సర్ అవుతుంది ఎన్విరాన్మెంట్ కాదమ్మా ఫుడ్ ఓకే స్టూడెంట్స్ తర్వాత క్వశ్చన్ చూడండి ఫిఫ్త్ క్వశ్చన్ అదేవిధంగా అరేంజ్ ది ఫాలోయింగ్ వర్డ్స్ ఇన్ ఏ ప్రాపర్ ఆర్డర్ కన్సిడరింగ్ ఫుడ్ చైన్ ఆల్రెడీ నేను మార్నింగ్ చాప్టర్లో డిస్కస్ చేస్తున్నాను ఆల్రెడీ మన ఛానల్లో ఈ యొక్క చాప్టర్ని డిస్కస్ అప్లోడ్ చేస్తున్నాము ఒకసారి దాని కానీ చూసినట్లయితే ఈ ఆన్సర్స్ అని ఈజీగా చేయొచ్చుమ్మా సో నేను చాప్టర్లో ఏవైతే డిస్కస్ చేస్తుంటానో ఆ టాపిక్స్ మీద మాత్రమే బిట్స్ కూడా ఎవరి ఎవరి ఇంపార్టెంట్ బిట్స్ అన్నీ గ్యాదర్ చేసి మీకు ఈ విధంగా ప్రొవైడ్ చేస్తున్నాను చూడండి అరేంజ్ ది ఫాలోయింగ్ వర్డ్స్ ఇన్ ఏ ప్రాపర్ ఆర్డర్ కన్సిడరింగ్ ఫుడ్ చైన్ నేను చూడండి గ్రాసు ఫాక్సు ర్యాబిట్ వూల్ఫ్ అని అన్నాను సో ఇట్లా ఒక ఆర్డర్లో అరేంజ్ చేయమని చెప్పారు ఆర్డర్లో అరేంజ్ చేయాలంటే ఫస్ట్ ఏముండాలి మనకి ఇక్కడ గ్రాస్ ఉంటుంది ఓకే కరెక్ట్ గ్రాస్ తర్వాత గ్రాస్ తర్వాత ఏముంటుంది ఫాక్స్ ఉంటుందా రాబిట్ వూల్ఫ్ రాబిట్ ఉంటుంది సో రాబిట్ కాబట్టి ఫస్ట్ ఆప్షన్ 1 ఉండాలి తర్వాత ఆప్షన్ వచ్చేసి 3 ఉండాలి సో ఆప్షన్స్లో ఒకసారి చూసుకోండి ఆప్షన్ 1 తర్వాత ఆప్షన్ 3 సో ఇక్కడ చూడంగానే ఈ ఫస్ట్ ఆప్షన్లో మాత్రమే 1 3 ఉంది రిమైనింగ్ వాటిల్లో మాత్రం 1 3 కనపడలేదు సో చూడంగానే ఇంకా అవసరం లేదు పొరపాటును చూసుకోవాల్సిన అవసరం డైరెక్ట్గా ఆన్సర్ మనం ఫోర్స్ చేసేయచ్చు స్టూడెంట్స్ ఓకేనా ఫిఫ్త్ క్వశ్చన్కి ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్ నెక్స్ట్ సిక్స్త్ క్వశ్చన్ చూడండి ప్లాంట్స్ ప్రొడ్యూసర్స్ ప్లాంట్స్ అనేటివి ప్రొడ్యూసర్స్ అయితే టైగర్ అనేది దేని తెలియజేస్తుంది అది కార్నివోరా లేకుంటే హెర్బివోరా లేకుంటే ఓమ్నివోరా లేకుంటే సాప్రోఫైటా ఏం దేని దేని తెలియజేస్తుంది మనకి ఇక్కడ ప్లాంట్స్ అనేటివి ప్రొడ్యూసర్స్ అని చెప్తున్నాము ప్లాంట్స్ ప్రొడ్యూసర్స్ అయినప్పుడు టైగర్ అనేది లాస్ట్లో ఉంటుంది మనకి ఇక్కడ ఆటోమేటిక్ లాస్ట్లో వస్తుంది కాబట్టి అది కార్నివోరా టాప్ ఆఫ్ ది ట్రోపిక్ లెవెల్ వచ్చేసి కార్నివోరా ఉంటుంది కాబట్టి ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్ స్టూడెంట్స్ సిక్స్త్ క్వశ్చన్ వచ్చేసి ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్ నెక్స్ట్ సెవెంత్ క్వశ్చన్ చూడండి ఫైటోప్లాంక్టన్ ఈ ఫైటోప్లాంక్టన్ ఇచ్చాము ఇక్కడ వచ్చేసి యారో మార్క్ ఇచ్చేసి మధ్యలో కొంచెం బ్లాంక్ ఇచ్చాము ఫిష్ మ్యాన్ సో ఇక్కడ ఫైటోప్లాంక్టన్ తర్వాత మనకి ఏముంటుంది ఇక్కడ ఎలిఫెంట్ ఉంటుందా డాల్ఫినా లేకుంటే ప్రోటోప్లాంక్టనా జూ ప్లాంక్టనా ఏముంటుంది మనకి దీనిలో ఆల్రెడీ మన టెక్స్ట్ బుక్లో ఇవన్నీ వచ్చేసి
స్టూడెంట్స్ ఏం టెక్స్ట్ బుక్ లో మనకున్నటువంటి మెయిన్ మెయిన్ పార్ట్స్ ఇవన్నీ ఆల్రెడీ మనకి ఫుడ్ వ్యాబ్ చైన్ అని చెప్తున్నాం ఆల్రెడీ దానికి సంబంధించినవి ఉన్నటివి ఇవన్నీ కూడా. ఓకే స్టూడెంట్స్ ఫైటో ప్లాంక్టన్, ఫైటో ప్లాంక్టన్ అనేది నెక్స్ట్ ఇమ్మీడియట్ గా ఏముంటుంది మనకు ఆన్సర్ వచ్చేసి నెక్స్ట్ దానికి వచ్చేసి ఫైటో ప్లాంక్టన్ నెక్స్ట్ యాస్ ఏముంది నెక్స్ట్ తర్వాత ఏముంది తర్వాత ఏముందండి ఎలిఫెంటా డాల్ఫినా ప్రోటో ప్లాంక్టన్ జూ ప్లాంక్టన్ తీసుకుంటే మనం ఆల్రెడీ టెక్స్ట్ బుక్ లో వచ్చి చూసినట్లయితే మీరు కానీ టెక్స్ట్ బుక్ లో ఆల్రెడీ క్లియర్ గా ఇచ్చినారు మనకి జూ ప్లాంక్టన్. ఓకే స్టూడెంట్స్ ఫైటో ప్లాంక్టన్ అనేది 1000 కేజెస్ ఉన్నట్లయితే జూ ప్లాంక్టన్ వచ్చేసి 100 కేజెస్ వస్తుంది. 100 కేజెస్ ఫీస్ వచ్చేసి 10 కేజెస్, లాస్ట్ మేనోస్థల్కి 1 కేజీ అని చెప్పి చూపించినాం మనం. సో బయోమాస్ పిరమిడ్, ఆ బయోమాస్ పిరమిడ్ సంబంధించినటువంటి యొక్క ఫుడ్ వ్యాబ్ చేంజ్ ఇది మనకి. ఓకేనా, నెక్స్ట్ తర్వాత క్వశ్చన్ 8 క్వశ్చన్ చూడండి. ఏ రాడికల్ క్యాంపెయిన్స్ వాజ్ కండక్టెడ్ బై చైనా గవర్నమెంట్ 1958? ఈ క్వశ్చన్ అయితే యాక్చువల్ సిలబస్ లో లేదు మనకి. అండ్ వాట్ ఈస్ ద నేమ్ ఆఫ్ ది ఫుడ్ క్యాంపెయిన్ అంటే స్పారో క్యాంపెయిన్. ఓకే స్టూడెంట్స్ ఆప్షన్ సి, 8 క్వశ్చన్ వచ్చే ఆప్షన్ సి స్పారో క్యాంపెయిన్ అని చెప్పుకోవచ్చు మనం. పిచ్చుకలపై బ్రహ్మాస్త్రం అని అంటాం, అది 8 క్వశ్చన్. నెక్స్ట్ 9th క్వశ్చన్ చూడండి, ప్రాపర్ ఆర్డర్ ఫుడ్ చైన్ ఈజ్. ఇలా చూసినట్లయితే ఏమైంది మనకి ఇక్కడ ప్రాపర్ ఆర్డర్ ఆఫ్ ఫుడ్ చైన్, ఈ యొక్క ప్రాపర్ ఆర్డర్ ఫుడ్ చైన్ యొక్క ఆర్డర్ అడిగారు మనకి. ఈ ఫుడ్ చైన్ యొక్క ఆర్డర్ అడిగితే మనకి 9th క్వశ్చన్ చూడండి, నేను ఏమి చూడండి ఇక్కడ ఈగలు ర్యాటు స్నేక్ గ్రెయిన్ అని చెప్పాను. నెక్స్ట్ వచ్చేసి గ్రెయిన్స్ ర్యాటు స్నేక్ స్నేక్ ఈగలు. నెక్స్ట్ ఇక్కడ చూడండి స్నేక్ ఈగలు ర్యాటు అదేవిధంగా గ్రెయిన్, నెక్స్ట్ ర్యాటు స్నేక్ గ్రెయిన్ ఈగలు. సో ఈ విధంగా ఇచ్చినారు. ఈ విధంగా ఇచ్చినప్పుడు మనకు ఆటోమేటిక్గా వీటిల్లో ఏది కరెక్ట్ ఆన్సర్ అవుతుంది చూడండి ఒకసారి. ప్రాపర్ ఫుడ్ చైన్ అడిగారు, వీటిలో ప్రాపర్ ఉండే ఫుడ్ చైన్ ఏమై ఉండొచ్చు ఫస్ట్ మనం చూడంగానే ఏగలు అనేది ఫస్ట్ ఉండదు అసలు. స్నేక్ ఏగలు ర్యాటు ఇది కూడా కరెక్ట్ కాదు, ఫస్ట్ ర్యాకు స్నాక్ గ్రెయిన్ ఉండేది. గ్రెయిన్స్ అంటే ఇథనాలు, సో ఫస్ట్ గ్రెయిన్ ఉండాలి. సో ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. క్వశ్చన్స్ 9th క్వశ్చన్ వచ్చేసి ప్రాపర్ వచ్చి ప్రాపర్ ఉన్నటువంటి ఫుడ్ చైన్ ఏంటంటే ఆప్షన్ బి. సో ఈ విధంగా మనకి ఫుడ్ చైన్ సంబంధించి ఒక మొత్తం మనం డిస్కస్ చేసిన టాపిక్ సంబంధించి వస్తూ ఉంటాయని చెప్పుకోవచ్చు. నెక్స్ట్ 10th క్వశ్చన్ చూడండి, అబ్జర్వ్ దిస్ డయాగ్రామ్ విచ్ ఈస్ ఎ బాడీ ఇన్ డేంజర్ సిచ్యువేషన్, ది సైంటిఫిక్ నేమ్ ఆఫ్ దిస్ బాడీస్. దీని యొక్క సైంటిఫిక్ నేమ్ ఏంటి అని అడిగారు. సైంటిఫిక్ నేమ్ గా తీసుకుంటే ప్యాసర్ డొమెస్టికస్ అని చెప్తాం ఇది స్టూడెంట్స్. దీనికి వచ్చేసి ఆప్షన్ బి పిచ్చుకుంటున్నాము. ఆ డిస్క్ యొక్క సైంటిఫిక్ నేమ్ వచ్చేసి ప్యాసర్ డొమెస్టికస్ అంటాం. సో యాక్చువల్గా ఇది సిలబస్ లో లేదు మనకి, అయినా కానీ విధంగా డిస్కస్ చేస్తున్నాం ఒకసారి. నెక్స్ట్ తర్వాత 11th క్వశ్చన్ చూడండి. అదేవిధంగా ఈ 11th క్వశ్చన్ చూస్తే ఆల్టర్నేషన్ మెథడ్ ఫర్ యూజింగ్ పెస్టిసైడ్స్ టు సేవ్ ది క్రాప్స్ ఫ్రమ్ ది పెస్ట్. సో ఇట్లా మనం దేన్ని ఉపయోగిస్తాము అని అడుగుతున్నారు ఇక్కడ. ఆల్టర్నేషన్ మెథడ్ ఫర్ యూజింగ్ పెస్టిసైడ్స్ టు సేవ్ ద క్రాప్స్ ఫ్రమ్ ది పెస్ట్. సో క్రాప్ మనం సేవ్ చేయడం కోసం ఏమి ఉపయోగిస్తాము అని అడిగారు ఇట్లో. సో ఆప్షన్స్ చూడండి ఒకసారి. ఫస్ట్ ఆప్షన్ ఏముంది క్రాప్ రొటేషన్, సెకండ్ ఆప్షన్ యూజ్ ఆఫ్ జెనెటిక్ స్ట్రెయిన్స్, నెక్స్ట్ సి ఆప్షన్ మిక్స్డ్ క్రాప్స్, డి ఆప్షన్ తీసుకుంటే ఆల్ ది అబో. సో ఏది ఉండొచ్చు దీనిలో మనకు ఆన్సర్ ఉండేది 11th క్వశ్చన్కి ఆన్సర్ చూడండి స్టూడెంట్స్, క్రాప్ రొటేషనా యూజ్ ఆఫ్ జెనెటిక్ స్ట్రెయిన్స్ లేకపోతే మిక్స్డ్ క్రాపా ఆల్ ది అబోనా. సో ఇట్ ఈస్ క్రాప్ రొటేషన్ కరెక్టేను, అది యూజ్ ఆఫ్ జెనెటిక్ స్ట్రెయిన్స్ కరెక్టే, మిక్స్డ్ క్రాప్స్ కరెక్టే, కాబట్టి ఆల్ ది అబో ఇస్ ద కరెక్ట్ ఆన్సర్. ఓకే నెక్స్ట్ 12th క్వశ్చన్ చూడండి, ది పర్సంటేజ్ ఆఫ్ ది బయోమాస్ ఈస్ ట్రాన్స్ఫర్డ్ ఫ్రమ్ వన్ ట్రోఫిక్ లెవెల్ టు ది నెక్స్ట్ ఇన్ ఫుడ్ చైన్ ఈజ్. సో ఈ యొక్క పర్సంటేజ్ అనేది ఎంత ఉంటుంది అని అడుగుతున్నా, ఎంత డిక్రీజ్ అవుతుంది. మార్నింగ్ ఆల్రెడీ మనం వీడియోలో డిస్కస్ చేస్తున్నాం, ఇంత ముందు కూడా చెప్పే అప్పుడే బయో ప్లాంటన్స్ ఫైటో ప్లాంటన్స్ కావచ్చు, జూ ప్లాంటన్స్ కావచ్చు, ఫిష్ మ్యాథ్ ఇవన్నీ ఉన్నాయి కదా, దానికి సంబంధించి కూడా తీసుకుంటే ఎంత పర్సంటేజ్ మనకి డిక్రీజ్ అయింది మనకి మ్యాక్సిమం దానిలో 1000 నుంచి 100 కేజీస్ వచ్చింది, 100 కేజీస్ నుంచి 10 కేజీస్ వచ్చింది, 10 కేజీస్ నుంచి 1 కేజీకి వచ్చింది. అంటే ఇంచుమించు 10%. సో 10% కాబట్టి ఇక్కడ చూసినట్లయితే 10 to 20% ఉంది, 10 to 30% ఉంది, 20 to 30%, 30 to 40% ఉంది స్టూడెంట్స్. కానీ 10 to 20% అనేది మనకి కరెక్ట్ ఆన్సర్ అవుతుంది దీనికి. ఓకేనా, నెక్స్ట్ తర్వాత 13th క్వశ్చన్ చూడండి, ర్యాబిట్ వచ్చేసి ప్రైమరీ కన్జ్యూమర్ అన్నాము, వూల్ఫ్ ఏమంటాం మనం, ర్యాబిట్ను ప్రైమరీ కన్జ్యూమర్ అన్నప్పుడు వూల్ఫ్ ఏమవుతుంది ఆటోమేటిక్గా దీన్ని చూడాలి ఒకసారి ఆన్సర్ మనకి. 13th క్వశ్చన్కి వచ్చేసి ర్యాబిట్ అనేది ప్రైమరీ కన్జ్యూమర్. సో యాక్చువల్ ర్యాబిట్ ప్రైమరీ కన్జ్యూమర్ ప్రొడ్యూస్ వచ్చేసి గ్రాస్ కానీ ఇంకేదైనా ఉండొచ్చు కదా, గ్రాస్ ఉంటుంది ఆటోమేటిక్గా. సో ఈ ప్రైమరీ కన్జ్యూమర్ అయినప్పుడు వూల్ఫ్ ఏమవుతుంది ఆటోమేటిక్గా మనకి ప్రైమరీ కన్జ్యూమర్ తర్వాత ఏమంటుంది సెకండరీ కన్జ్యూమర్, అంతే కదా, అంతేనా. ఆల్రెడీ ఫస్ట్ మనం దాని ఉన్నట్టు సెకండరీ కన్జ్యూమర్ కూడా కాదు వూల్ఫ్ అనేది.
ఓకేనా. దాని తర్వాత వచ్చేసి ఏదో ఉంటుంది లాస్ట్ లో తీసుకుని పూర్ణంగా తీసుకుంటే మీరు టెక్స్ట్ బుక్ పరంగా తీసుకున్నట్లయితే టెర్షరీ కన్జ్యూమర్ అవుతుంది లాస్ట్ అనమాట అది కనుక. ఓకే స్టూడెంట్స్, టెర్షరీ కన్జ్యూమర్ అని చెప్పుకోవచ్చు. ఉల్ఫ్ వచ్చేసి టెర్షరీ కన్జ్యూమర్. ఓకే నెక్స్ట్ తర్వాత ఫోర్టీన్ చూడండి, ది ప్రాసెస్ ఆఫ్ ఎంట్రీ ఆఫ్ పొల్యూటెంట్స్ ఇన్ టు ఏ ఫుడ్ చైన్ ఈజ్ నోన్ యాజ్. వెరీ వెరీ ఇంపార్టెంట్ స్టూడెంట్స్, మనకి సిలబస్ లో ఉన్నటివే ఇవన్నీ కూడా. ది ప్రాసెస్ ఆఫ్ ఎంట్రీ ఆఫ్ పొల్యూటెంట్స్ ఇన్ టు ఏ ఫుడ్ చైన్ ఈజ్ నోన్ యాజ్. ఫుడ్ చైన్ కి యొక్క ఫుడ్ చైన్ లో ఏమవుతుంది, ఆ పొల్యూటెంట్స్ అనేటివి ఎంటర్ అవుతూ ఉన్నాయి. సో దాన్ని ఏమంటాం మనం అని అడిగారు ఇక్కడ. దాన్ని ఏమని చెప్పుకోవచ్చు మనం ఫోర్టీన్ క్వశ్చన్ వచ్చేసి, బయో ప్రిసిటేషనా లేకుంటే బయో మ్యాగ్నిఫికేషనా లేదంటే బయో అకుములేషనా బయోఫీడా. సో బయో అకుములేషన్ అని చెప్పుకుంటాం స్టూడెంట్స్. బయో మ్యాగ్నిఫికేషన్ అనేది ఒకటి వన్ ట్రోపిక్ లెవెల్ నుంచి అనదర్ ట్రోపిక్ లెవెల్కి ట్రాన్స్ఫర్ కానీ అయినట్లయితే ఒక పొల్యూటెన్స్ అనేటివి, దాన్ని ఏమంటే బయో మ్యాగ్నిఫికేషన్ అంటాము. ఓకే స్టూడెంట్స్, అది మార్నింగ్ డిస్కస్ చేస్తున్నాం మనం ఇవన్నీ కూడా వీడియోలో. ఒకసారి చూసాం చూడండి, ఒకసారి ఆ వీడియో కానీ చూడకున్నట్లయితే ఈ యొక్క చాప్టర్ సంబంధించింది ఒకసారి చూడండి. నేను జస్ట్ ఏవైతే మెయిన్ ఇంపార్టెన్స్ మన రెడ్యూస్ సిలబస్ ప్రకారం ఏవైతే ఉన్నాయో వాటిని డిస్కస్ చేస్తున్నాము మనం. మ్యాథ్స్ ది ఫాలోయింగ్ ఇచ్చాడు, ఫైటో ప్లాంక్ను, జూ ప్లాంక్ను, ఫిష్ మ్యాన్. ఇదిగా తీసుకున్నట్లయితే ఫైటో ప్లాంక్ నేను ఏం చెప్పాను, ఇప్పుడు దాకా డిస్కస్ చేసాం మనం ఆల్రెడీ. ఫైటో ప్లాంక్ వచ్చేసి 1000 kgs. సో వన్కి వచ్చేసి బి ఉన్నది ఆప్షన్. ఎలా చూస్తే వన్కి బి ఎక్కడ ఉంటుంది ఆప్షను, సో ఒకటే ఉంది కాబట్టి ఆప్షన్ ఏ అనేది కరెక్ట్ ఆన్సర్. మ్యాచింగ్ అని ఇచ్చారంటే చాలా ఈజీగా మనం స్కోర్ చేసుకోవచ్చు. ఏదైనా ఒక ఆన్సర్ చేసినట్టయితే దాని కానీ మనం అన్నింటిలో ఎత్తుకున్నట్టయితే ఒకటి రెండు కానీ తెలిసినట్లయితే ఈజీగా మనం ఆన్సర్స్ని మనం అప్లోడ్ దీనిలో మెన్షన్ చేసుకోవచ్చు అమ్మా, అంతే కదా. కాబట్టి ఇక్కడ ఫైటో ప్లాంక్ అనే కానీ 1000 kgs, జూ ప్లాంక్ అంటే 100, ఫిష్ అంటే 10, మ్యాన్ అంటే 1 kg. సో ఆ విధంగా బయోమాస్ పిరమిడ్ సంబంధించిన డిస్కషన్ చూసుకోవాలి ఒకసారి మనం కూడా. నెక్స్ట్ తర్వాత క్వశ్చన్ చూడండి, బీఓడి స్టాండ్స్ ఫర్, బీఓడి అనగానే బయోలాజికల్ ఆక్సిజన్ డిమాండ్ అంటారు స్టూడెంట్స్. వీటిలో కొన్ని నేను చెప్పినట్టు ఏంటంటే ఫాస్ట్ నేనే చెప్పేస్తాను ఆన్సర్ కూడా. బయోకెమికల్ ఆక్సిజన్ డిమాండ్ అంటాం బీఓడి అనగానే. ఓకే నెక్స్ట్ తర్వాత క్వశ్చన్ 17 క్వశ్చన్ చూడండి, ది టెండెన్సీ ఆఫ్ పొల్యూటెంట్స్ స్టూడెంట్స్, ది టెండెన్సీ ఆఫ్ పొల్యూటెంట్స్ టు కన్సంట్రేట్ యాజ్ దే మూవ్ ఫ్రమ్ వన్ ట్రోపిక్ లెవెల్ టు ది నెక్స్ట్ ట్రోపిక్ లెవెల్. ఒక ట్రోపిక్ లెవెల్ నుంచి నెక్స్ట్ ట్రోపిక్ లెవెల్లో కానీ ఏదైనా కాన్సన్ట్రేట్ అనేది మూవ్ అయినట్లయితే దాన్ని ఏమంటాము అంటున్నాడు 17 క్వశ్చన్. ది టెండెన్సీ ఆఫ్ పొల్యూటెంట్స్ టు కాన్సన్ట్రేట్ యాజ్ దే మూవ్ ఫ్రమ్ వన్ ట్రోపిక్ లెవెల్ టు ది నెక్స్ట్ ట్రోపిక్ లెవెల్. ఓకే స్టూడెంట్స్, ఒక ట్రోపిక్ లెవెల్ నుంచి నెక్స్ట్ ట్రోపిక్ లెవెల్కి దాన్ని ఏమంటాం మనం, బయో యాక్టివిజమా లేదంటే బయో అక్యుములేషనా, బయో మ్యాగ్నిఫికేషనా, బయోఫేసియా. ఏమొస్తుంది మనకి దానికి ఆన్సర్ వచ్చేసి మనకి ఆప్షన్ సి. ఓకేనా, 17 క్వశ్చన్ వచ్చేసి ఆప్షన్ సి అంటే బయో మ్యాగ్నిఫికేషన్ అని చెప్పుకోవచ్చు. ఓకేనా, బయో మ్యాగ్నిఫికేషన్. నెక్స్ట్ తర్వాత చూడండి, వాట్ విల్ హ్యాపెన్ ఇఫ్ ర్యాబిట్ ఈజ్ మిస్డ్ ఇన్ ది ఫుడ్ చైన్ గివెన్ బిలో. దీనిలో ఏమైంది ఇక్కడ, ర్యాబిట్ అనేది మిస్ అయింది ఇక్కడ. వాట్ విల్ హ్యాపెన్ ఇన్ ది ర్యాబిట్ ఈజ్ మిస్డ్ ఇన్ ది ఫుడ్ చైన్ గివెన్ బిలో. దీనిలో వచ్చేసి ర్యాబిట్ అనేది మిస్ అయినట్లయితే ఇక్కడ ఏమవుతుంది అని అడిగారు ఇలా ఫుడ్ చైన్ లో. చూడండి, ది పాపులేషన్ ఆఫ్ వూల్ఫ్ ఇంక్రీజెస్. పాపులేషన్ పాపులేషన్ ఇంక్రీజ్ అనేది ఇంక్రీజ్ అవుతుందా, లేదంటే ది పాపులేషన్ ఆఫ్ గ్రాస్ ఇంక్రీజెస్, లేదంటే ది వూల్ఫ్ విల్ స్టార్ట్ ఈటింగ్ గ్రాస్. ది వూల్ఫ్ విల్ స్టార్ట్ ఈటింగ్ గ్రాస్ అంటుంది. లేదంటే ది పాపులేషన్ ఆఫ్ వూల్ఫ్ డిక్రీజెస్ అండ్ ఆఫ్ గ్రాస్ ఇంక్రీజెస్. వీటిలో ఏది ఆన్సర్ అయ్యి ఉండొచ్చు మనకి 18 క్వశ్చన్. ఏదో ఆన్సర్ మనకి ఇక్కడ మ్యాక్సిమం ఇక్కడ ర్యాబిట్ మిస్ అయితే అక్కడ ఇంకేం చేయాలి, ఖచ్చితంగా ఊల్ఫ్ అనేది ఊల్ఫ్ ఆహారం ఇంక లేనప్పుడు ఏం చేయాలి, ఖచ్చితంగా గడ్డిని తినాల్సిందే. అంతేనా, ఏం లేదు గడ్డిని. చూడండి ఇక్కడ 4th ఆప్షన్ చూడండి, ది పాపులేషన్ ఆఫ్ ఊల్ఫ్ డిక్రీజ్. పాపులేషన్ ఊల్ఫ్ యొక్క పాపులేషన్ ఏమవుతుందంటే డిక్రీజ్ అవుతుంది. ఓకేనా, ఆఫ్ గ్రాస్ ఇంక్రీజ్, గ్రాస్ మాత్రం ఇంక్రీజ్ అవుతుంది, ఇది మాత్రం డిక్రీజ్ అవుతుంది. సో ఆప్షన్ మనకి 4 ఓన్లీ. ఓకే స్టూడెంట్స్, 18 క్వశ్చన్ వచ్చేసి ఆప్షన్ 4 అనేది ఆన్సర్ అవుతుంది. నెక్స్ట్ 19 క్వశ్చన్ చూడండి, ది మెటల్ విచ్ వాజ్ బయో అకుములేటెడ్ ఇన్ లివర్ గిల్ అండ్ కిడ్నీ ఆఫ్ హైదరాబాద్ వాటర్ రిజర్వాయర్ ఇన్ హైదరాబాద్ డిస్ట్రిక్ట్ ఈజ్. సో అది మన యొక్క బాడీలోకి ఏ అకుములేట్ అవ్వడం వల్ల, ఏ మెటీరియల్ క్రోమియమా, క్యాడ్మియమా, లెడ్డా, ఫెర్రమా అనేది ఏది డెవలప్ అవ్వడం మనకి ఏమొస్తుందంటే అక్కడ ఈ యొక్క కిడ్నీస్ ఏమైనా డిసీజెస్ అనేది వస్తుందంటే క్యాడ్మియం.
ఓకే స్టూడెంట్స్ దాని ఆన్సర్ వచ్చేసి క్యాడ్మియం ఇస్ ద కరెక్ట్ ఆన్సర్. ఈ క్యాడ్మియం అనేది బయో అకమిడేట్ అవ్వడం వల్ల ఏమవుతుందంటే కిడ్నీ లెవెల్ ఇవన్నీ దెబ్బతింటూ ఉంటాయి అన్నమాట. ఓకే నెక్స్ట్ 20 క్వశ్చన్ చూడండి. అదేవిధంగా ఇన్ ఏ ఫుడ్ చైన్ ది థర్డ్ ట్రోఫిక్ లెవెల్ ఇస్ ఆల్వేస్ ఆక్యుపైడ్ బై డాష్. ఫుడ్ చైన్ లో థర్డ్ ట్రోఫిక్ లెవెల్ అంటున్నాం. ఫుడ్ చైన్ లో థర్డ్ ట్రోఫిక్ లెవెల్ అనేది ఆల్వేస్ ఆక్యుపైడ్ బై ఎక్కడ ఉంటుంది మనకి ట్రోఫిక్ లెవెల్ పైల పైన లాస్ట్ శక్తి స్థాయి ఉంటుంది. దాన్ని ఏమంటాము అని అన్నట్టయితే ప్రొడ్యూసర్సా లేకుంటే సాక్రిఫైసా డీకంపోజర్సా కార్న్వేవర్సా ఏమని చెప్పొచ్చు మనం. ఇన్ ఏ ఫుడ్ చైన్ ది థర్డ్ ట్రోఫిక్ లెవెల్ ఇస్ ఆల్వేస్ ఆక్యుపైడ్ బై అని అంటే ఏమొస్తుంది చూడండి ప్రొడ్యూసర్స్ సాక్రిఫైస్ డీకంపోజర్స్ కార్న్వేవర్స్. సో తీసుకుంటే ఏమొస్తుంది ఆప్షన్ డి ఇస్ ద కరెక్ట్ ఆన్సర్ కార్న్వేవర్స్ అని చెప్పాము ఆల్రెడీ. లాస్ట్ ప్రయారిటీ ట్రోఫిక్ లెవెల్ లాస్ట్ పైన ఉంటుంది ట్రోఫిక్ లెవెల్ ఏంటంటే కార్నివల్స్ అని అంటాం. ఓకే నెక్స్ట్ 21 క్వశ్చన్ ది పిరమిడ్ ఆఫ్ బయోమాస్ ఇన్ ఎన్ ఆక్వాటిక్ ఎకోసిస్టమ్ ఈజ్. ఆక్వాటిక్ ఎకోసిస్టమ్ లో ద పిరమిడ్ బై బయోమాస్ యొక్క ఇది ఎలా ఉంటుంది దాని యొక్క స్థాయి చూసినట్లయితే అప్రైటా ఇన్వర్టెడా ఏ అండ్ బిన్ అని అన్నా. సో ది పిరమిడ్ ఆఫ్ బయోమాస్ ఇన్ ఎన్ ఆక్వాటిక్ సిస్టమ్ తీసుకుంటే ఇన్వర్టెడ్ లో ఉంటుంది. ఓకే స్టూడెంట్స్ ఆప్షన్ బి అనేది కరెక్ట్ ఆన్సర్ అవుతుంది మా. నెక్స్ట్ తర్వాత 22 చూడండి ది బయో అకుములేషన్ ఆఫ్ ది మెటల్స్ ఇన్ ఫిష్ టిష్యూస్ వేర్ ఆఫ్ ద ఫాలోయింగ్ ట్రెండ్స్ ఇన్. సో ఇది మనకి సిలబస్లో లేదు ఇది అవసరం లేదు. సరే అనుభవ్ మాకు కావాలన్నట్లయితే దానికి ఆన్సర్ మాత్రం నేను చెప్తాను. సో ఇక్కడ ఫస్ట్ క్యాడ్మియం ఉంటుంది తర్వాత వచ్చేసి క్రోమియం ఉంటుంది. క్యాడ్మియం క్రోమియం ఐరన్ నికిలు లాస్ట్ వచ్చేసి లేటర్ ఇదనమాట నాకు ఆర్డర్. అదే స్టూడెంట్స్ 22 నెక్స్ట్ 23 క్వశ్చన్ చూడండి ది బయో అకుములేషన్ కాజెస్ వేరియస్ సైకలాజికల్ డిజార్డర్స్ సచ్ యాజ్. దీని యొక్క డిజార్డర్స్ దేని దేవం వస్తాయి అని అడిగారు మనకి. డిజార్డర్స్ అని తీసుకున్నట్టే హైపర్ టెన్షన్ ది బయో అకుములేషన్ కాజెస్ వేరియస్ సైకలాజికల్ డిజార్డర్స్ అంటే ఎటువంటి వస్తాయంటే హైపర్ టెన్షన్ వస్తుంది, నెక్స్ట్ స్పోరాడిక్ ఫీవర్ వస్తుంది, నెక్స్ట్ రేనల్ డిసీజెస్ అండ్ ఐసీఆర్ అంటున్నాం ఆల్ ది అబౌ. సో అన్ని డిసీజెస్ అంటే మనకి వస్తాయని చెప్పి మనం చెప్పుకోవచ్చు వీటికి. కాబట్టి ఆప్షన్ డి అనేది ఆన్సర్ అవుతుంది దీనికి. నెక్స్ట్ తర్వాత క్వశ్చన్ 24 విచ్ ఆఫ్ ది ఫాలోయింగ్ ఆర్గానిజం ఈజ్ కన్సిడర్డ్ యాజ్ ప్రైమరీ కన్సూమర్ యాజ్ వెల్ యాజ్ సెకండరీ కన్సూమర్ ఇన్ ది ఎకలాజికల్ పిరమిడ్. సో దాని ప్రైమరీ కన్సూమర్గా కన్వర్ట్ చేయవచ్చు మరి ఎకలాజికల్ పిరమిడ్గా కూడా అది సెకండరీ పిరమిడ్. ప్రైమరీ కన్సూమర్ యాజ్ వెల్ యాజ్ సెకండరీ కన్సూమర్ ఇన్ ది ఎకలాజికల్ పిరమిడ్ దీనిలో రాబిటా మ్యానా ఊల్ఫా ఇన్సెక్సా. సో ఈ విధంగా ప్రైమరీ కన్సూమర్ గాను సెకండరీ కన్సూమర్ గాను యాక్ట్ చేసేటువంటి ఎకలాజికల్ పిరమిడ్లో ఏముంటుందంటే మ్యాన్. ఓకే స్టూడెంట్స్ ఆప్షన్ బి మ్యాన్ అనేది ఆన్సర్ అవుతుంది. నెక్స్ట్ 25 క్వశ్చన్ చూడండి ఫైండ్ అవుట్ ద మిస్సింగ్ వన్ ఫ్రమ్ ది టేబుల్. ఇచ్చినటువంటి దానిలో ఆ మిస్ అయినటువంటి టేబుల్ ఏంటంటే మిస్ అయింది అని అడుగుతున్నాడు. ఆ మిస్ అయింది అని చూసినట్లయితే ఒకసారి కానీ పిరమిడ్ ఆఫ్ నెంబర్ కి నెంబర్ ఆఫ్ ఆర్గానిజమ్స్ అని చెప్పినాం. పిరమిడ్ ఆఫ్ ఎనర్జీ నెక్స్ట్ పిరమిడ్ ఆఫ్ బయోమాస్ తీసుకుంటే క్వాంటిటీ ఆఫ్ లివింగ్ మ్యాటర్. ఓకేనా క్వాంటిటీ ఆఫ్ లివింగ్ మ్యాటర్ అని చెప్పాము. పిరమిడ్ ఆఫ్ ఎనర్జీ తీసుకుంటే ఫ్లో ఆఫ్ ఎనర్జీ అండ్ ఫ్లో ఆఫ్ మ్యాటర్ ఫ్లో ఆఫ్ వేస్ట్ ఫ్లో ఆఫ్ పాపులేషన్ పొల్యూషన్ అన్నాం. సో పిరమిడ్ ఆఫ్ ఎనర్జీ అనేది ఖచ్చితంగా మనకి ఎనర్జీ సంబంధించినది కాబట్టి ఆప్షన్ ఏ ఫ్లో ఆఫ్ ఎనర్జీ అని చెప్పుకుంటాం. ఓకేనా తర్వాత క్వశ్చన్ 26 క్వశ్చన్ చూడండి దీస్ ఆర్ ది ఆర్గానిజమ్స్ క్యాపబుల్ ఆఫ్ అబ్జార్బింగ్ సోలార్ ఎనర్జీ అండ్ కన్వర్టింగ్ ఇన్ టు కెమికల్ ఎనర్జీ. దీనికి ఆన్సర్ ఏమని చెప్పొచ్చు మనం దీస్ ఆర్ ది ఆర్గానిజమ్స్ క్యాపబుల్ ఆఫ్ అబ్జార్బింగ్ సోలార్ ఎనర్జీ అండ్ కన్వర్టింగ్ ఇంటూ కెమికల్ ఎనర్జీ. సోలార్ ఎనర్జీ కెమికల్ ఎనర్జీ కన్వర్ట్ అవ్వాలంటే మనకి ఇక్కడ ఏమొస్తుంది చూడండి గ్రీన్ ప్లాంట్స్ ఫోటోసింథటిక్ బ్యాక్టీరియా యానిమల్స్ ఏ అండ్ బి. సో ఇక్కడ చూస్తే గ్రీన్ ప్లాంట్స్ కూడా సరిపోతాయి. సోలార్ ఎనర్జీ ఏమవుతుందంటే కెమికల్ ఎనర్జీ కన్వర్ట్ అవుతుంది ఫోటోసింథసిస్ బ్యాక్టీరియా కూడా అవుతుంది కాబట్టి ఆప్షన్ డి చూడండి ఏ అండ్ బి. ఓకేనా ఆప్షన్ డి ఏ అండ్ బి అనేది ఆన్సర్ అవుతుంది. నెక్స్ట్ తర్వాత 27 క్వశ్చన్ ది గ్రాఫిక్ రిప్రజెంటేషన్స్ ఆఫ్ ది ఫీడింగ్ లెవెల్ ఆఫ్ ఎన్ ఎకో సిస్టమ్ బై టాకింగ్ ది షేప్ ఆఫ్ ఏ పిరమిడ్ ఇస్ కాల్. ఆ పిరమిడ్ నేమ్ అంటాం మనం ఆ పిరమిడ్ నేమ్ అని చెప్పుకోవచ్చు మనం ది గ్రాఫిక్ రిప్రజెంటేషన్స్ ఆఫ్ ది ఫీడింగ్ లెవెల్ ఆఫ్ ఎన్ ఎకో సిస్టమ్ బై టేకింగ్ ది షేప్ ఆఫ్ ది పిరమిడ్ ఇస్ కాల్ అంటే ఎకలాజికల్ పిరమిడా బయో బయోస్ఫియర్ పిరమిడా లేదంటే ఎన్విరాన్మెంటల్ పిరమిడా అట్మాస్ఫియర్ పిరమిడ్ అని అడిగారు. సో ఆప్షన్ డి ఎకలాజికల్ పిరమిడ్ అని చెప్పుకుంటాము. తర్వాత క్వశ్చన్ చూడండి ఫుడ్ చైన్ వచ్చేసి ఫుడ్ వ్యాప్ ఇచ్చారు. ఫుడ్ చైన్ మాత్రం ఫుడ్ వ్యాప్ ఇచ్చారు. బయో అకుములేషన్కి వచ్చేసి ఏముండొచ్చు 28 క్వశ్చన్ బయో అకుములేషన్కి ఏముంటుంది అటు మీద ఫుడ్ చైన్ ఫుడ్ వ్యాప్ ఆహార చైన్ ఆహార జాలకు అన్నాం. బయో అకుములేషన్కి
బయో టెండెన్సీనా, బయో ఫైర్స్నా, లేదంటే బయో డిగ్రేడేషన్, బయో మ్యాగ్నిఫికేషన్. ఏముంటుంది మనకి ఇక్కడ బయో ఉంటుందమ్మా, బయో మ్యాగ్నిఫికేషన్ ఆప్షన్ డి అనేది కరెక్ట్ ఆన్సర్ అవుతుంది. ఓకేనా, నెక్స్ట్ ఆ 29 క్వశ్చన్ చూడండి. సెవరల్ ఫుడ్ చైన్స్ టుగెదర్ ఫామ్ ఏ, సెవరల్ ఫుడ్ చైన్స్ అనేది టుగెదర్ ఫామ్ ఏమొస్తుంది ఇక్కడ, ఫుడ్ ఛాంబర్, ఫుడ్ లింక్, ఫుడ్ వెబ్, ఫుడ్ నిచ్. సో 29 దానికి ఏమని చెప్పుకోవచ్చు మనం, సెవరల్ ఫుడ్ చైన్స్ టుగెదర్ ఫామ్ ఏ అంటే దాన్ని ఏమంటాం, ఫుడ్ ఛాంబర్ లేకుంటే ఫుడ్ లింక్ లేదంటే ఫుడ్ వెబ్, ఫుడ్ నిచ్ అంటాం. ఫుడ్ నిచ్ అంటే అది ఆహారం, అదే ఒక ప్లేస్ వాటి గురించి డిస్కస్ చేయడం ఫుడ్ నిచ్ అంటాం. కానీ ఫుడ్ ఫుడ్ లింక్ కాదు, ప్రజలని ఆప్షన్ ఏముంది, ఆప్షన్ సి ఫుడ్ వెబ్ అనేది ఆన్సర్గా చెప్పుకోవచ్చు మనం. 29 క్వశ్చన్కి వచ్చేసి ఫుడ్ వెబ్ ఈజ్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్ తర్వాత క్వశ్చన్, నాన్ డిగ్రేడేబుల్ పెస్టిసైడ్స్ కంటెయిన్, ఇంట్లో నాన్ డిగ్రేడేబుల్ పెస్టిసైడ్స్ కంటెయిన్ అంటే నాన్ డిగ్రేడేబుల్ అనమాట. ఏముంది మెర్క్యూరీ కానీ, ఆర్సెనిక్, లెడ్, ఇవన్నీ వచ్చేసి డిగ్రేడేబుల్ పెస్టిసైడ్స్ కాదు, నాన్ డిగ్రేడేబుల్ పెస్టిసైడ్స్ ఎగ్జాంపుల్గా చెప్పుకోవచ్చు మెర్క్యూరీ, ఆర్సెనిక్, లెడ్. కాబట్టి ఆప్షన్ డి ఇస్ ద కరెక్ట్ ఆన్సర్, ఆల్ ది అబో. ఓకే, తర్వాత అబ్జర్వ్ ది మైండ్ మ్యాప్ అండ్ వాట్ ఈస్ ద మేజర్ థీమ్ ఆఫ్ దిస్ మెథడ్. ఇట్లా మేజర్ థీమ్ ఏదో ఉపయోగిస్తాం, స్టెరిలిటీ, రొటేషన్ ఆఫ్ క్రాప్స్, బయోలాజికల్ కంట్రోల్, ఎన్విరాన్మెంటల్ ఎథిక్స్. సో ఇవి నాలుగు వచ్చేసి మనకి ప్రివెన్షన్ ఆఫ్ పెస్టిసైడ్స్ అని చెప్పి చెప్పుకున్నాం మార్నింగ్ క్లాస్లో, ప్రివెన్షన్ ఆఫ్ పెస్టిసైడ్స్ అని డిస్కస్ చేస్తున్నాం ఆల్రెడీ. సో ఆన్సర్ ఏమొస్తుంది 31st దానికి, కంట్రోలింగ్ మెథడ్స్ ఆఫ్ మస్కిటోస్కా 31st, లేకుంటే స్టడీ ఆఫ్ ది లైఫ్ హిస్టరీ ఆఫ్ పెస్టా, పెస్ట్స్ కంట్రోలింగ్ మెథడ్సా, బర్త్ కంట్రోలింగ్ మెథడ్సా. దేనికి సంబంధించి చెప్పుకోవచ్చు మనం, రొటేషన్ ఆఫ్ క్రాప్స్ అనేటివి. ఈ రొటేషన్ ఆఫ్ క్రాప్స్, స్టెరిలిటీ, బయోలాజికల్ కంట్రోల్, ఎన్విరాన్మెంటల్ ఎథిక్స్, ఇవన్నీ దేనికి ఎందుకు వస్తాయి ఎగ్జాంపుల్స్ అని చూసినట్లయితే పెస్ట్స్ కంట్రోలింగ్ మెథడ్స్ ఆప్షన్ సి చూడండి అమ్మా, పెస్ట్స్ కంట్రోలింగ్ మెథడ్స్గా చెప్పుకోవచ్చు ఇవి. ఓకేనా, తర్వాత 32 క్వశ్చన్ చూడండి. ప్రొడ్యూసర్స్ వర్సెస్ కన్సూమర్స్ అని చెప్పాము, ప్రొడ్యూసర్స్ ఫైటో ప్లాంకన్స్ ఆటోమేటిక్గా ఏముంటాయి, ఇందాక వచ్చిన క్వశ్చన్ ఏమంటే అది కూడా ఫైటో ప్లాంకన్స్ ఏం చెప్పుకోవచ్చు, జూ ప్లాంకన్స్. ఓకే కదా, ఆప్షన్ డి జూ ప్లాంకన్ అంటున్నాం. తర్వాత 33 క్వశ్చన్, ఈ 33 క్వశ్చన్ చూస్తే గ్రోయింగ్ డిఫరెంట్ క్రాప్స్ ఆన్ ఏ పర్టికులర్ పీస్ ఆఫ్ ల్యాండ్ ఇన్ సక్సెసివ్ ఇయర్స్ ఈజ్ నోన్ యాజ్. నేను ఏమంటాం మనం, సక్సెసివ్ ఇయర్స్ ఈజ్ నోన్ యాజ్ అని మనం చూసుకుంటే మిగిలిన అప్పటికి మనం వచ్చేటప్పటికి ఏమవుతుంది, మనకి గ్రోయింగ్ డిఫరెంట్ క్రాప్స్ ఆన్ పర్టికులర్ పీసెస్ ఆఫ్ ల్యాండ్ ఇన్ సక్సెసివ్ ఇయర్స్ ఈజ్ నోన్ యాజ్. అంటే తర్వాత కాలంలో కూడా మనం ఏం ఉపయోగిస్తే మనకి డిఫరెంట్ క్రాప్స్ వల్ల దానివల్ల ఏమవుతుందంటే, ఫస్ట్ ఆప్షన్ చూడండి గ్రెయిన్ రొటేషన్ మెథడా, లేకుంటే ఫర్ ప్యూరో రొటేషన్ మెథడా, లేకుంటే క్రాప్ హోల్డేనా, లేకుంటే క్రాప్ రొటేషన్ మెథడా. దేన్ని ఉపయోగిస్తే మనకు సరిపోతుంది ఏ విధంగా నెక్స్ట్ నెక్స్ట్ జనరేషన్ కూడా అనమాట. 33 క్వశ్చన్, సో 33 క్వశ్చన్కి ఆప్షన్ ఏమై ఉండొచ్చు మనకి ఇక్కడ, క్రాప్ రొటేషన్ మెథడ్ అని చెప్పుకుంటున్నాం. రిప్లేస్ ఏంటంటే ఆప్షన్ డి చూడండి, క్రాప్ రొటేషన్ మెథడ్ అనేది ఆన్సర్ అవుతుంది. ఓకేనా, నెక్స్ట్ 34 క్వశ్చన్, ఈ 34 క్వశ్చన్ కానీ చూసినట్లయితే అబ్జర్వ్ ది ఫాలోయింగ్ టేబుల్ అండ్ ఐడెంటిఫై ది ఆప్షన్స్ విచ్ ఇండికేట్స్ ప్లస్ డెల్టా. ఏ విధంగా అయితే ఇది మనకి సిలబస్ తర్వాత లేదు, ఇది మనకి అవసరం కూడా లేదు ఈ క్వశ్చన్. నెక్స్ట్ 35 క్వశ్చన్, ది గివెన్ డయాగ్రామ్ రిప్రజెంట్స్ అబోది, ఈ డయాగ్రామ్ అనేది మనకి ఏం తెలియజేస్తుంది, సింబయాటిక్ రిలేషన్షిప్పా, లేదంటే పారాసిటిక్ రిలేషన్షిప్పా, ఫుడ్ రిలేషన్షిప్పా, ఇంటర్ స్పెసిఫిక్ రిలేషన్షిప్పా. దేని తెలియజేస్తుంది మనకి ఇక్కడ చూడండి, సింబయాటిక్ రిలేషన్షిప్, ఆ పారాసిటిక్ రిలేషన్షిప్, ఫుడ్ రిలేషన్షిప్ అండ్ ఇంటర్ స్పెసిఫిక్ స్పెసిఫిక్ రిలేషన్షిప్ అంటున్నాం. సో 35 క్వశ్చన్ మా, ఈ 35 క్వశ్చన్ అంటే ఏమొస్తుంది మనకి ఆన్సర్ మనకి ఇక్కడ, ఫుడ్ రిలేషన్ సంబంధించింది. అంతే కదా ఇక్కడ మనకి గ్రాస్ ఇచ్చాడు, ర్యాబిట్, స్నేక్, హాక్ ఇవన్నీ దేనికి సంబంధించినట్టంటే ఫుడ్ రిలేషన్ సంబంధించినవి. కాబట్టి దీనికి వచ్చేసి ఆన్సర్ సి ఇస్ ద కరెక్ట్ ఆన్సర్, 35 క్వశ్చన్. నెక్స్ట్ తర్వాత క్వశ్చన్ చూడండి అదేవిధంగా, 36, హాయ్ ఐ ఆమ్ ఏ మెటల్ అండ్ ఐ వాజ్ ఫౌండ్ ఇన్ ది గిల్స్, లివర్ అండ్ కిడ్నీ ఆఫ్ ఫిష్ ఇన్ ఇదిలాబాద్ రిజర్వ్ బ్యాంక్ సంబంధించినది, హూ యామ్ ఐ అని అడిగాం. ఇది ఎంతమంది వచ్చిన క్వశ్చన్ మనకి, సేమ్ అందుకు వచ్చిన క్వశ్చన్ ఏముంది, ఫెర్రమా, క్రోమియమా, క్యాడ్మియమా, లెడ్డా. ఏమైంది మనకి ఇక్కడ, క్యాడ్మియం. ఇదే కదా మనం డిస్కస్ చేసింది కూడా.
సో 36 క్వశ్చన్ గురించి ఆప్షన్ సి అనేది కరెక్ట్ ఆన్సర్ అవుతుంది క్యాడ్మియం. నెక్స్ట్ తర్వాత 37 క్వశ్చన్ చూడండి. వాట్ హ్యాపెన్స్ ఇఫ్ ది హెయిర్ బిహేవియర్స్ ఆర్ డిసపియర్డ్ ఫ్రమ్ ది ఎకో సిస్టమ్. ఈ ఎకో సిస్టమ్లో వాట్ హ్యాపెన్స్ ఇఫ్ ది హెయిర్ బిహేవియర్స్ ఆర్ డిసపియర్డ్ ఫ్రమ్ ది ఎకో సిస్టమ్. ఈ హెయిర్ బిహేవియర్స్ అనేది డిసపియర్ అయినట్లయితే ఎకో సిస్టమ్ యొక్క యూజ్ ఏమవుతుంది? అబ్నార్మల్ గ్రోత్ ఆఫ్ ప్రొడ్యూసర్స్ అపేరా, లేదంటే నార్మల్ గ్రోత్ ఆఫ్ ప్రొడ్యూసర్సా, గ్రోత్ ఆఫ్ ప్రొడ్యూసర్స్ విల్ డిక్రీజా, లేకుంటే నన్న ఏది ఉంటుంది ఆప్షన్ మనకి? వాట్ హ్యాపన్స్ ఇఫ్ ద హెయిర్ బిహేవియర్స్ ఆర్ డిసపియర్ ఫ్రమ్ ది ఎకో సిస్టమ్. ఎకో సిస్టమ్లో హెయిర్ బిహేవియర్స్ డిసపియర్ అయితే ఇమీడియట్గా ఏమవుతుందంటే అబ్నార్మల్ గ్రోత్ ఆఫ్ ప్రొడ్యూసర్స్ అపియర్. అబ్నార్మల్గా ఏదో మనకి ఇష్టానుసారంగా పెరిగిపోతాయి మనకి, అబ్నార్మల్ నార్మల్గా కాదు కదా అని అనుకోకుండా ఏంటంటే ఆ గడ్డి కానీ అయినా విపరీతంగా పెరిగిపోతాయి అన్నమాట. కాబట్టి అబ్నార్మల్ గ్రోత్ ఆఫ్ ప్రొడ్యూసర్స్ అపియర్ అని చెప్పుకోవచ్చు. నెక్స్ట్ 38 క్వశ్చన్ చూడండి. మెనీ పొల్యూటెంట్స్ ఆర్ రిలీజ్డ్ ఇన్ టు వాటర్ ఫ్రమ్ అండ్ ఇండస్ట్రియల్ ఏరియా. ఇఫ్ ఎనీ రిసిడ్యూ అఫేర్స్ ఇన్ ది లివింగ్ ఆర్గానిజమ్స్ ఆఫ్ ఫుడ్ చైన్ ఇట్ ఈస్ కాల్డ్. అటువంటి దాన్ని మనం ఏమని చెప్పుకోవచ్చు చూడండి. మెనీ పొల్యూషన్స్ ఆర్ రిలీజ్ ఇన్ టు వాటర్ ఫ్రమ్ ది ఇండస్ట్రీస్ ఏరియా, అంటే ఒక ట్రోపిక్ లెవెల్ నుంచి ఇంకొక ట్రోపిక్ లెవెల్కి ఇక్కడ ఏమవుతుంది, ఇక్కడ ఈ పొల్యూషన్స్ అనేవి మారుతూ ఉన్నాయి. ఇఫ్ ఎనీ రిసిడ్యూ అఫేర్స్ ఇన్ ది లివింగ్ ఆర్గానిజమ్స్ ఆఫ్ ఫుడ్ చైన్ ఇట్ ఈస్ కాల్డ్, అంటే ఒక చైన్ నుంచి ఇంకో చైన్ మాత్రమే కాబట్టి అక్కడ బయో రిమిటేషన్ లేకుంటే బయో మిమిక్రీ లేకుంటే బయో పొల్యూషన్ బయో మ్యాగ్నిఫికేషన్. సో ఏమవుతుంది మనకి? బయో మ్యాగ్నిఫికేషన్గా చెప్పుకోవచ్చు. పొల్యూటెన్స్ అనేది జనరల్గా ఫుడ్ చైన్లో కానీ జరిగితే బయో అకుమిలేషన్ అంటాము, ఈ వన్ ప్లేస్ నుంచి ఇంకో ప్లేస్ కానీ జరిగితే బయో మ్యాగ్నిఫికేషన్ అని చెప్పుకోవచ్చు. నెక్స్ట్ తర్వాత రీజన్ ఫర్ ఎకైనో గ్రోత్ ఇన్ లేక్ ఆఫ్ కొల్లేరు, ఈ కొల్లేరు సరస్సు సంబంధించింది. ఇది కానీ చూస్తే ఎక్సెసివ్ న్యూట్రిషన్ అడిషన్సా, లెస్ న్యూట్రియంట్ అడిషన్సా, సీజనల్ చేంజ్ లేదంటే నన్ ఆఫ్ ది అబౌ అని అడిగారు. సో దీనికి ఆన్సర్ మాత్రం 39 క్వశ్చన్కి వచ్చేసి రీజన్ ఫర్ ఎకోర్నో గ్రోత్ ఇన్ లేక్ ఆఫ్ కొల్లేరు తీసుకున్నట్లయితే ఎక్సెసివ్ న్యూట్రియంట్ అడిషన్ అని చెప్పవచ్చు. ఇది అయితే మనకి అవసరం లేదు. ఇది నెక్స్ట్ 40 క్వశ్చన్. హెర్బివియర్స్ ఇచ్చారు ప్రైమరీ కన్జ్యూమర్స్ అన్నాము, టాప్ కన్వేయర్ అంటే దాన్ని ఏమంటాము? టాప్ కన్వేయర్ ఏమని చెప్పుకోవచ్చు? టాప్ కన్వేయర్ వచ్చేసి హెర్బివియర్ మాత్రం ప్రైమరీ కన్జ్యూమర్ అన్నప్పుడు తర్వాత ఏమంటారు? సెకండరీ కన్జ్యూమర్, తర్వాత తీసుకుంటే టెర్షరీ కన్జ్యూమర్ అంతే కదా. డీకంపోజ్ సెకండరీ కన్జ్యూమర్ పెరోఫైట్స్ డీకంపోజ్ అన్నీ ఉండవు. సో టెర్షరీ కన్జ్యూమర్స్ అని చెప్పవచ్చు. కాబట్టి ఆప్షన్ సి అనేది ఆన్సర్గా చెప్పవచ్చు మా టెర్షరీ కన్జ్యూమర్స్. ఓకే స్టూడెంట్స్, దీనికి వచ్చేసి టెర్షరీ కన్జ్యూమర్స్ అనమాట ఆప్షన్ సి. నెక్స్ట్ తర్వాత లాస్ట్ క్వశ్చన్, ఈ యొక్క అవర్ ఎన్విరాన్మెంట్ అవర్ కన్సర్న్ సంబంధించి లాస్ట్ క్వశ్చన్ ఇది. బయో అకుమిలేషన్ ఇస్ ద ప్రాసెస్ ఆఫ్ డ్యాష్ ఇన్ టు ఫుడ్ చైన్, ఎంట్రీ ఆఫ్ ప్లాంట్స్, ఎగ్జిస్ట్ ఆఫ్ పొల్యూషన్స్, ఎంట్రీ ఆఫ్ వాటర్, ఎంట్రీ ఆఫ్ పొల్యూటెంట్స్. సో ఏమవుతుంది మనం బయో అకుమిలేషన్ అంటే ఏం చెప్తున్నాం? అక్కడ ఎంట్రీ ఆఫ్ పొల్యూటెంట్స్ అని చెప్పుకుంటా ఉంటాం అంతే కదా స్టూడెంట్స్. కాబట్టి దీనికి ఆన్సర్ ఏమవుతుందంటే బయో అకుమిలేషన్ ఇస్ ద ప్రాసెస్ ఆఫ్ అని అంటే ఎంట్రీ ఆఫ్ పొల్యూటెంట్స్ ఇన్ టు ది ఫుడ్ చైన్. సో ఆప్షన్ డి అనేది ఆన్సర్ అవుతుందని చెప్పుకుంటున్నాం, ఎంట్రీ ఆఫ్ పొల్యూటెంట్స్ అనేసి. ఓకే స్టూడెంట్స్, ఇది టోటల్గా మనకి దీనికి సంబంధించినటువంటి అవర్ ఎన్విరాన్మెంట్ యువర్ కన్సర్న్ అనేది చాప్టర్ సంబంధించినటువంటి ప్రీవియస్ బిట్స్ అనేటివి ఏ విధంగా ఉంటాయి ఏంటి అనే దానికి సంబంధించి కొన్ని ప్రీవియస్ ప్రాక్టీస్ బిట్స్ ఇవన్నీ కూడా. ఇంకా స్టూడెంట్స్ నెక్స్ట్ వచ్చేసి మనకి ఇంకా బయాలజీలో వచ్చేసి ఇంకా రిమైనింగ్ ఇంక జస్ట్ 2 చాప్టర్స్ మాత్రమే మనకి రివిజన్స్ ఉండేది మన కాడ. ఆ 2 చాప్టర్స్లో కూడా అప్లోడింగ్ ఆల్రెడీ అప్లోడ్ వీడియోస్ అప్లోడ్ చేస్తున్నాము. సో ఈ నెట్ ప్రాబ్లం వల్ల మనకైతే అప్లోడ్ అవ్వలేదు. నెక్స్ట్ రేపు మార్నింగ్ కల్లా మనకి అప్లోడ్ అవుతాయి అవి. ఓకే స్టూడెంట్స్, మార్నింగ్ లైవ్ సెషన్లో జాయిన్ అవుదాం. మళ్ళీ మార్నింగ్ కూడా లైవ్ సెషన్ కనెక్ట్ చేసుకుందాం. సో ఆ లైవ్ సెషన్లో కనెక్ట్ చేస్తున్నాం స్టూడెంట్స్. ఓకే.